본 방송에서 제공하는 투자 정보는 투자 판단에 대한 조언입니다. 방송에서 제공하는 주식의 가치, 가격 상승 및 가격 하락에 대해서는 방송사에서 보장하지 않습니다. 안녕하세요. 고수익 작전 타임 진행의 이수연입니다. 크리스마스의 이브 전해드리는 이 뉴욕 증시 3대 지수 모두 상승 마감에 성공했습니다. 다우지수가 0.5% 상승, S&P 500 지수는 0.6% 올랐고요. 나스닥 지수는 0.85% 상승 마감에 성공했습니다. 또 중소형주 위주의 스몰캡 종목들도 1% 넘게 올라주면서 산타클로스에 대한 선물이다라는 평가가 내려지고 있습니다. 미국 증시는 크리스마스 이브에는 휴장합니다. 그래서 거래량이 좀 없을 것으로 생각을 했는데 다행히도 이번 랠리를 이어가주면서 3거래일 연속 상승에 성공을 한 겁니다. 또 어제는 연준이 가장 주목하는 인플레이션 지표가 발표됐죠. 11월 개인 소비 지출이 전년 동기 대비 5.7% 상승하면서 인플레이션에 대한 압박도 다시 한번 좀 생길 것으로 예상이 되고 있습니다. 또 FDA가 화이자에 이어서 머크의 경구용 치료제에도 긴급 사용을 승인했다라는 소식이 전해졌는데요. 이런 소식들이 오늘자 우리 시장에서는 어떤 영향을 미칠지 고수익 작전 타임에서 전략들 체크해 보도록 하겠습니다. 오늘의 첫 번째 순서 버니와 함께하는 미국 주식 시간이고요. 영상 보고 오시죠. 네, 버나드 케인과 함께하는 미국 주식 시간에서는 나스닥을 능가할 만한 그런 유망한 종목들을 찾아드리고 있고 또 많은 개미 투자자분들께서 선호하시는 종목에 대한 자세한 분석까지 도와드리고 있습니다. 그동안 소개해드렸던 종목들 베스트 톱5 수익률 함께 체크하고 오시죠. 네, 먼저 더 트레이드 데스크 부동의 1위를 유지해주고 있습니다. 최근에 미국 시장 흐름이 좋았는데 이런 양호한 흐름 때문에 상승률이 많이 회복된 모습입니다. 모든 종목들이 일단 두 자릿대 상승률을 기록하고 있고요. PTD가 방송일 종가 72.78달러였는데 어제는 2.7% 상승하면서 96달러 위에서 거래를 마쳤습니다. 현재까지의 상승률은 31.9%대 기록하고 있습니다. 두 번째 종목은 빌닷컴이고요. 방송일 종가 199.7달러라고 적혀 있습니다. 어제는 253달러에서 거래 마쳤고 현재까지의 상승률 26%입니다. 세 번째 종목 스노우플레이크고요. 스노우플레이크는 오늘 좀 떨어지긴 했습니다. 오늘 장에서 2% 떨어지긴 했지만 그래도 이번 주에 미증시 랠리가 있었기 때문에 상승률 오히려 회복해준 모습이고요. 방송일 종가 298달러, 어제는 349달러에서 종가 마쳤습니다. 네 번째 종목은 AMN 헬스케어 서비스입니다. 상승률 11.87% 기록하고 있는데 어제도 0.8%가량 올라주면서 122달러 선에서 거래를 마쳤습니다. 마지막 종목 마이크로소프트, 화요일에 소개해드릴 때는 한 자릿대로 상승률이 내려갔었는데 다행히 꾸준히 수익을 좀 얻어주면서 334달러 선에서 어제 종가 마무리했습니다. 현재까지의 상승률은 11.5% 기록하고 있네요. 네, 버니의 베스트 탑5 종목들 살펴보고 돌아왔습니다. 미증시 산타랠리가 아니라 미니 산타랠리다라는 말이 현재 내려지고 있는데 평가가 내려지고 있는데 그런 말에 힘입어서 모든 종목들이 좀 상승률을 회복해준 것 같아서 저도 정말 기분이 좋습니다. 자, 오늘은 화요일에 이야기했던 메타 플랫폼스에 대해서 이야기 더 나눠볼 텐데 사실 메타버스가 지금 실생활에 많이 쓰이는 그런 종목, 그런 기술이 아니기 때문에 메타버스는 정말 이 꿈을 먹고 사는 주식이다 이런 말들이 많습니다. 그래서 지금은 기대감 때문에 주식이 많이 올랐지만 앞으로는 주식이 좀 떨어질 수도 있다 이런 평가도 있거든요. 그래서 메타가 앞으로 어떤 모습을 보일지 과거부터 현재까지 성장성을 좀 짚어주실까요? Okay, so let's just take a look. Right here is a 10-year chart of Facebook, now Meta. And you can see that from 2012 till now, it's looked like it's done great, and it has. But when I look at the last 5 years and I compare Facebook to the NASDAQ composite, or the NASDAQ 100, I'm sorry, you can see that
there are periods where it's underperformed and outperformed. But generally speaking, it's about a market performer right now. It's slightly underperformed over the last, say, 4 months. But other than that, it's a market performer. When I go back and I look at it, okay, we have to think about this. The great performance in Facebook or Meta was pre-2014. Now, since then, it's had two other years, and we can look at it right here on this chart. It's had two other years where it's outperformed significantly, 2015 and 2017. So I listed on the top chart the general graph of Facebook since 2012, and on the bottom clip is the comparison of Facebook to the NASDAQ 100. And so you can see that from 2012 up through 2014, that was a significant outperformance. And then you can see in 2015, the second black line sloping up, that was a substantial outperformance again. In 2017, that outperformance was slight. In 2015, that red line going across the top of the bottom chart shows that it's slightly underperformed. In 2018, it clearly underperformed. In 2020, towards the end of the year, it's underperformed. And in 2021, it's had a little bit of fits and starts. But the two purple lines shows the general approach where Facebook was an outperforming stock into the end of 2017. And since the end of 2017, it has been a fractionally underperforming stock. And I think this reason happens, the biggest part of this reason is the bigger the company gets, the harder it is to be able to continue to outperform the stock market. And what we're really interested in is stocks that outperform the market. If we can have a collection of 15 to 25 stocks that all outperform the market over a 3 to 5 year window, that's how you get great, great returns. Now, this chart basically goes into the last 2 years, and you can see how choppy this performance is. The black lines is where Meta or Facebook starts to outperform on the bottom clip the stock market. And you can see then I basically refer up to the top chart, which is the Facebook price as a whole. The red lines, the red vertical lines, the arrows, are when Facebook underperforms. And we can see that all the gains occur when Facebook is outperforming the stock market. But I think if we look at the last 2 years, there's too much chop here to be able to say, I want in and I think this is great. When we find stocks that outperform the stock market and do so on a great basis, like Upstart, like different companies that we've looked at, IDEX, those outperformances are consistent and last from anywhere from 9 months to 2 years. So we're not really trying to get in and out of the stock all the time. We want to be able to find stocks that continuously and significantly outperform the stock market, and so we don't have to necessarily time ourselves with whether we're going to buy this stock and have it in our portfolio or not have it in our portfolio. 네, 메타 플랫폼스에 대해서 자세하게 차트까지 설명을 해주셨고 이런 종목들을 포트에 넣어야 하냐 말아야 하냐라는 최대의 고민을 또 내년에도 이어가 봐야겠죠. 내년도에도 메타버스와 관련해서 포트폴리오를 좀 다양하게 구성하고 싶은데 좀 주의해야 할 점이 있을까요? When we think about Facebook or any other stock, what we're really trying to do is develop a portfolio of these 15 to 25 stocks that we can hold for 3 to 5 years, theoretically. Like we hold a basket of 15 to 25 stocks for 3 to 5 years. Not all the stocks stay in there that entire time, but we're constantly rotating to keep our best 15 to 25 stocks in this portfolio for 3 to 5 years so that then we outperform the market. But we're also having to think about what the market's done as a whole. And we talked
earlier this year, say in July, we talked about some of the internals within the stock market starting to weaken a little bit. And what I mean by that is we have all sorts of different size companies in the stock market. We've got big companies, we've got small companies, we've got medium-sized companies. We've got a variety of industries. We've got technology sectors, we've got consumer sectors, we've got all sorts, we've got energy sectors. What we want to have for a really healthy market is a market that's going up where there's not a lot of erosion, significant erosion within the market as a whole by different sectors of stocks. Most of the time what happens is the big performing stocks are owned by so many people and they're owned by so many hedge funds, life insurance companies, pension funds, that sort of thing. So they have a great ownership that doesn't necessarily turn over. The smaller stocks, those are the ones that we really want to see, because when those stocks are going up, the market has a really good setup. So what we want to think about is like a composite, and how the composite of stocks, how the stocks that are not the biggest stocks doing, but how the overall market's doing. So what I wanted to talk about, because we just had a basically a 5 or 6% correction in the markets, is how does this market, how does this correction compare to previous markets? So what I did is I looked at our current market, and I want to compare that back to the market that we've been in for the last, say, year and a half or so, to the market that we had in, say, 2015 and 16. I want to stay away from a little bit of 2018, because that's just a little bit different market. But if we go back and we look at this, the chart here is a basically a four-pronged chart. The top part of the chart is the S&P 500, just general prices between mid-2014 and mid-2017. The second section, that green section, is the number of new highs in the New York Composite that we have on a daily basis. And that ranges anywhere from, say, 25 to 450 stocks. The red line, or the red histogram, is the number of new lows within that same New York Composite. And then the bottom clip is the difference between new highs and new lows. Let's just think about new lows, because when we break down, we tend to see more new lows, or when the stock market has a concern about itself, we'll start to see more new lows than what we've seen. And that's what we talked about last July. We saw too many new lows to be able to say the stock market's going to continue to go straight up. But I was still very positive throughout till the end of the year. And I think that's worked out. And I think we're in a bit of a rally right now that's going to last through the end of the year into next year. If we look at the number of new lows, I drew a vertical arrow, or horizontal arrow, I'm sorry, at around 200. So what we can see is in this sector right here, there are different times when we've exceeded that, and different corrections that we see that we wind up finding the number of new lows has gone past 200. When we don't have the number of new lows popping up to around 200 or so, that market continued to go higher. And that's what we saw between 2016 all the way through that second portion, or the first portion of 2017. And on the bottom clip here, I boxed that out in red. You can see that the net difference stayed positive. New highs were always more than new lows during that whole year and a half period. And look at how well the stock market did. We can also see that the number of new lows in that red part of the histogram never got close to 200. So that's a piece of information, and let's compare that piece of information to what we see right now. What I did, same chart, this goes back from, say, June of 2020 to current.
So what we've had is we have a situation where I put that same arrow at 200. It's actually higher than that because we've never got more than 140 new lows in a course of a day. And that's new 52-week lows. So even though the stock market is near the highs of the previous 52 weeks, these are the number of stocks that are making new 52-week lows. We can see that for the whole course of this last year and a half, look at how little the new 52-week lows were. We hardly had any. And in fact, we've only gotten up to 140 lately. So I think this is a positive piece of information. When I go down to the bottom and I box out that same thing, we can see that basically all the way through until late November, we never had any net new lows greater than new highs. We basically stayed positive through that whole period. So we stayed above the zero line. I think that's significant. Now, we want to continue to look forward on this, and we want to be able to monitor how this looks going forward. But when we're looking for our basket of securities of 15 or 25 stocks, of which Meta may or may not be one, we want to be able to understand how healthy our stock market is. What I've talked about before is we've had 7-8 months of continuously higher closes month over month. And when we get periods of 7 consecutive months or more, that most often leads to we're higher in 3 months, we're higher in 6 months, we're higher than in a year looking forward. So what I did here is I took a little bit more of a detailed look at, you can see the erosion that I talked about that we saw in June and July, basically July, where the stock market started making new highs, the red arrow on the top, and this is the NASDAQ composite, and the number of new highs relative to new lows started to go down. And you can see it basically trickled down a little bit below zero, not much, but a little bit. Now what we've done is we made this new high lately at the end of November, or mid-November, we had a significant erosion of new lows exceeding new highs while we're at the top of the market. So that opens us up for a sell-off, and that's what I've been looking at. Now, looking forward to this, if we think about what this advanced decline line does, so we're taking the new highs and new lows, okay, which is just whether they're making new 52-week highs or new 52-week lows in the NASDAQ composite. And now we want to think about what the advanced decline line, number of stocks that are going up that day relative to number of stocks that are going down that day. Okay, so when we're rallying, we should have a lot more stocks going up than going down. And we can see that when we look at the S&P 500 on the top clip, we can see with my purple arrow that we've had the number of stocks going up still. But when we look at the NASDAQ composite for the second half of this year, it hasn't been as healthy. Now, we had the breakdown in July and August, and we basically traded flat, and then we had a more substantial breakdown. Well, let's take this piece of information, which is looking at it for the course of this year, and compare that over a longer time frame. So what I did here is this is the last, say, 5 years. And we can see the same thing we've seen before, is that it's confusing or tricky to look at the advanced decline line on the major indices like the S&P 500, like the NASDAQ 100. But when we look at it on the composite basis and we look at all 2,500 stocks that are within the New York composite, we can see that things move a little bit differently. Now, what I did is I've highlighted on the bottom chart where the advanced decline line has been with the purple line for this year, like we just talked about before. But then there's this vertical, this horizontal box at the bottom. When we get down into that horizontal box, that has tended
outside of the initial COVID sell-off that we had, which was a complete surprise to everybody in terms of the whole virus and everything else that we had, we can see that we're in areas that tend to stop. And then the market tends to turn around. And so that's what I'm looking for. I'm looking for a rally that we can see out of this prices into December and going forward. And I think the basket of our 15 to 25 stocks, of which Meta may or may not be one, is well set up going into the first half of 2022. 네, 버니와 함께하는 미국 주식 시간에서 이제 버나드 케인 선생님이 내년도 미국 주식은 중소형주를 주목하는 게 좋다라고 말씀을 좀 해주셨습니다. 대형 종목들은 3년 동안 5년, 3년에서 5년 사이에 꾸준히 갖고 가도 되지만 그 안에서 종목들을 좀 교체하는 게 굉장히 중요한데 이제 중소형주들은 탄력이 좋다 보니까 상승률이 어마어마하다라고 말씀해 주시면서 전략들 세워드렸으니까 과연 다음 주에는 어떤 종목을 소개해 주실지 집중해 주시기 바라겠습니다. 여기까지 버니와 함께하는 미국 주식 시간이었습니다. 네, 이성웅의 작전 키워드 시간입니다. KTB 투자증권 이성웅 과장과 함께합니다. 어서 오세요. 네, 안녕하십니까? 네, 반갑습니다. 네, 과장님 크리스마스 잘 보내시기 바랄게요. 네, 감사합니다. 네, 알겠습니다. 첫 번째 키워드 바로 확인하시죠. 네, 오늘의 첫 번째 키워드 흠집 없는 SK하이닉스입니다. 중국의 SK하이닉스 인텔 낸드플래시 사업부의 인수를 승인하면서 중국을 끝으로 SK하이닉스는 이제 사업부 인수에 필요한 경쟁당국 8곳의 규제심사를 모두 마쳤습니다. 이에 따라 주가도 이번 10월부터 우상향 곡선을 그려가고 있는데 SK하이닉스의 최근 주가 흐름이 정말 우호적입니다. 앞으로도 기대해봐도 좋을까요? 그렇죠. 이제 뭐 시간은 많이 좀 끌었지만은 결국은 이제 확정은 된 상태라고 좀 볼 수 있겠고요. 근데 무슨 주가 측면에서 봤을 때는 뭐 어제도 큰 변화가 없었던 걸 본다면 이 인텔의 랜드프 사업부 인수에 대한 부분은 주가에 좀 선 반영된 감은 좀 있다라고 좀 말씀을 먼저 드리도록 하겠고요. 뭐 그렇기 때문에 인텔의 이 랜드 사업부 인수를 하면서 앞으로 향후에 어떻게 실적으로 이제 연결이 될지 그 부분이 어떤 주가에도 키워두지 않을까라고 좀 생각이 좀 되고 있습니다. 우선 랜드 사업부를 인수를 하면서 지금 현재보다도 우선 매출이나 여러 가지 면에서는 당연히 급증을 할 가능성은 크다라고 좀 생각이 좀 되고 있고요. 특히 이제 글로벌적으로 봤을 때도 이 랜드플래시 쪽에서의 시장 점유율이 한 20% 가까이 이제 올라갈 가능성은 크다라고 좀 그 전에 어떤 데이터를 보면은 나타나는 상황이고요. 이 SK하이닉스 같은 이 랜드 사업부에 대한 인수 부분을 떠나서 우선 펀드멘탈 해체로 본다고 한다면 지금 이제 드랜과 이 랜드 가격이 약간 하향 추세에 좀 있는 상황인데 뭐 이거에 대한 악재 부분 같은 경우에도 최근에 몇 달간의 주가 상승을 본다고 한다면 이 부분도 크게 좀 그 이미 시장에서는 반영이 되지 않았나. 그렇기 때문에 지금 현재 그 증권사 같은 경우에도 SK하이닉스의 내년에 뭐 1분기보다도 2분기 이후에 어떤 실적에 대한 추정치를 제시를 하면서 목표 주가를 올리고 있는데 그렇기 때문에 SK하이닉스의 이 주가에 대한 상승 여력 상승 랠리가 더 이어질 거라는 데 무게를 많이 두고 있다라고 좀 판단이 되고 있습니다. 우선 그 올해 뭐 4분기 같은 경우에 이 영업이익에 대한 부분은 4조 정도 이상은 좀 나올 것으로 판단이 되고 있고요. 지금 현재 그 경기 지표들이 이 그렇게 좀 높게 나오진 않고 있는 상태고, 이 코로나 뭐 재확산이나 그 각국의 어떤 금리 인상, 또 러시아의 뭐 우크라이나 침공 우려, 뭐 여러 가지 변수들이 또 남아있는 상황입니다. 그래서 이제 그 실적에 대한 부분에 있어서 크게 높이는 상황은 좀 아니라고 좀 볼 수 있겠고요. 하지만
지금 현재 SK하이닉스의 저평가 국면 그리고 이 마이크론의 실적 발표 이후에 어떤 그 글로벌 반도체 업체들에 대한 전망에 대한 부분이 이 내년 2분기 이후에는 좀 긍정적인 모습을 좀 많이 반영을 하고 있다라고 좀 생각이 되고 있습니다. 특히 이제 북미 미국 중심으로 4대 데이터 센터 업체들과 PC 업체들 같은 경우가 지금 현재 연말 같은 경우에 이제 주문량을 좀 꾸준히 늘리는 추세로 좀 가고 있거든요. 뭐 그러기 때문에 이 내년 2분기 이후에 어떤 이 추정치를 좀 높이고 증권사도 목표 주가 15만 원 이상으로 다시 한번 릴레이팅 하고 있는 과정이 있기 때문에 SK하이닉스 뭐 당장은 어떤 주가에 대한 변화가 크게 없을더라도 이 내년을 대비한다면은 충분히 매수 관점으로 접근해도 괜찮지 않을까 이렇게 보입니다. 네, SK하이닉스 내년 상반기의 흐름 기대해 보도록 하겠습니다. 두 번째 키워드 확인하시죠. 네, 두 번째 키워드 P2E 부정은 쇠국이다라는 주제입니다. 이재명 더민주 대선 후보가 최근 이슈로 떠오른 이 P2E에 대해서 긍정적인 입장을 내비치며 전반적인 게임 종목들이 또 강세를 보였습니다. 특히 미투온, 최근에 NFT 그리고 블록체인 게임 사업에 진출한다는 소식에 긍정적인 주가 흐름이 연출되고 있는데요. 이에 관련한 전략도 함께 세워주시죠. 네, 우선 대선 후보가 이 P2E를 부정하는 것은 어떤 쇠국과 다름없다고 지적한 부분에 있어서 뭐 정치적인 뭐 그런 부분은 아니지만은 주가 측면에서는 이제 바라봐야 되지 않을까라고 좀 생각이 되고 있고요. 우선 우리나라가 상대적으로 뭐 P2E나 가상 자산 산업에 대해서 이끌어야 된다는 부분에 있어서는 저는 개인적으로는 공감한다라고 좀 생각이 되고요. 지금 현재 메타버스와 NFT를 결합해 블록체인 기반 게임 사업에 본격적으로 진출에 대한 부분에 있어서 앞서서 뭐 게임 업체들이 이 부분은 많은 부분을 지금 준비를 하고 있는 그런 상황이고 실제적으로 미국 같은 경우에도 게임 그 산업에서 거의 40% 육박하게 이 소셜 카지노 게임에 대한 부분이 이 비중을 차지하고 있습니다. 그렇기 때문에 우리나라 같은 경우에도 이 NFT를 그 비롯해서 어떤 가상자산 산업에 대한 부분에 있어서 지금보다는 더 커진다는 부분은 거의 뭐 100%이지 않을까라고 좀 생각이 되고 있고요. 우선 미트온 같은 경우에도 이 어떤 VR 카지노 게임 IP를 좀 보유하고 있는 상태에서 이 메타버스와 연결해서 실적에 대한 기대감은 커진다라고 좀 볼 수 있겠고 또 해당 IP 기반의 글로벌 VR 게임이죠. VR 카지노와 이 텍사스 홀덤 포커 VR을 런칭하면서 좀 정규 서비스를 좀 운영 중에 있습니다. 또 여기에 뭐 게임 결제 시 비트코인을 통한 거래를 지원하면서 실제적으로 메타버스 내에서 토큰 이코노미가 실현될 수 있는 인프라를 지금 갖고 있는 상황이다라고 좀 말씀드릴 수 있겠고요. 이 올해 PR이 8배 중후반으로 지금 나타나는 상황이기 때문에 이 저평가, 그러니까 W게임, 넵튠, 뭐 대표적인 이 소셜 카지노 게임 업체들에 대비해서도 저평가 구간이라고 좀 생각이 되고 있습니다. 뭐 특히 자회사 가치만으로 이 저평가 또 메타버스에 대한 부분에 있어서 날개가 다른 상황이라고 좀 볼 수 있겠고요. 또 아시아 넘버원 소셜 카지노 게임이죠. 프랑스 카지노를 기반으로 2017년부터 이제 북미와 유럽의 소셜 카지노 시장 공략을 위해서 미투젠도 인수했고 올해 상반기 기준으로는 43% 지분까지도 보유를 하고 있기 때문에 이 보유 지분 가치만 봤을 때도 충분히 매력적인 어떤 구간이지 않을까라고 좀 판단이 되고 있습니다. 뭐 올해 예상 영업이익은 한 430억 정도로 이 작년 대비해서는 2% 정도 좀 떨어진 수치가 나올 가능성이 있지만 내년 같은 경우 영업이익은 500억 이상으로 제가 말씀드렸던 부분을 종합한다면은 그런 평가가 나와지고 있기 때문에 어떤 매수 관점을 접근해도 좀 괜찮지 않을까 이렇게 보입니다. 네, 미투온에 대해서 짚어드렸습니다. 자, 오늘장 주목해볼 만한 관심주 짧게 한번 대응해 주시죠. 네, 오늘 관심주로 봤을 때는 이제 LG 이노텍에 대한 부분을 좀 말씀을 좀 드리도록 하게 그
하겠고요. LG이노텍 같은 경우에도 지금 현재 어떤 애플이나 여러 가지 면에서 봤을 때 지금 아이폰 13 시리즈의 호조나 어떤 점유율 확대 또 아이폰 SE 출시에 대한 물량 증가로 봤을 때도 분명히 매력적인 구간이지 않을까라고 좀 생각이 되고 있고 이 4분기 영업이익 같은 경우에는 좀 4,500억 이상은 당연히 나올 것으로 판단되고 있고요. 뭐 주가가 지금 이 부분을 선반영하고 있는 상황이기 때문에 상황이더라도 추가적인 상승 랠리는 분명히 이어지지 않을까라고 좀 생각이 되고 있습니다. 우선 아이폰 13번째 시리즈는 내년 상반기에도 판매가 호조될 것으로 판단되고 있고요. 또 신규로 어떤 아이폰에 대한 부분이 출시가 된다고 한다면 이 카메라 화소수 상향으로 인해서 이미지 센서 가격은 분명히 좋아질 것으로 좀 판단합니다. 그렇기 때문에 당연히 카메라 모듈의 가격도 상승하기 때문에 LG 이노텍의 주가에 대한 상승 여력은 나오지 않을까라고 판단되고요. 지금 목표 주가를 41만 원 이상으로 잡고 있기 때문에 추가적인 상승 여력을 계속 가져갈 가능성은 좀 크다라고 좀 볼 수 있겠고 또 전장 부품 쪽에서 흑자 전환도 좋기 때문에 LG 이노텍 매수 관점으로 말씀드리도록 하겠습니다. 네, 오늘자 시장 대응 작전도 세워보겠습니다. 미증시 산타랠리 기대감이 커지고 있는데요. 우리 시장 대응 작전도 간단하게 짚어주시죠. 네, 우리나라 뭐 어제 같은 경우에도 뭐 환율 또 외국인 기관의 뭐 매수 여러 가지 면에서는 좋긴 하지만 뭐 아직은 생각보다는 많이 부족하죠. 더 가야 된다라고 판단되고 있는데 지금 그 차익실현 욕구는 지금 시장 어제도 본다고 한다면 제약주 또 그런 부분을 좀 반영을 하는데요. 이 차익실현에 대한 분위기는 좀 아직까지는 다 없어지지 않았다라고 볼 수 있겠고요. 어떤 적극적인 매수보다도 종목별 매세, 종목별 매매 전략이 중요한 것 같고 특히 이제 중소형 부자도 이 대형주 최근에 삼성전자 SK하이닉스의 상승률을 본다고 한다면 대형주 위주의 매수 관점이 필요하지 않을까 이렇게 보입니다. 네, 지금까지 KDB 투자증권 이성훈 과장과 함께했습니다. 고맙습니다. 네, 감사합니다. 네, 허반석 전문위원님 바로 만나보겠습니다. 허반석의 작전 리포트 시간이고요. 지금 바로 만나볼게요. 어서 오세요. 네, 안녕하세요. 네, 반갑습니다. 오늘의 키워드 바로 확인해 볼까요? 네, 이번 주는 리포트 리뷰하는 시간입니다. 일주일 리뷰고요. 연말 대응 전략에 대해서 전략을 좀 세워드렸죠. LG 이노텍과 SK텔레콤, SK스퀘어, 파트론까지 정말 많은 종목들을 짚어주셨습니다. 다시 한번 리뷰해 줄까요? 네, 시간 관계상 여러분들의 크리스마스, 행복한 크리스마스를 위해서 루돌프 같은 마음으로 수익률을 좀 이끌어드려 왔고 거기에 대한 결과물을 오픈 채팅방에 계시는 분들이나 작전 리포트를 매일매일 꼬박꼬박 시청하시는 분들 그리고 거기에다가 나는 허반석 위원의 이야기처럼 스스로 공부를 더 해보겠다 스터디를 하시는 분들까지 포함을 하셔서 좋은 수익률이 올해 있으시지 않았나라는 생각을 합니다. 가장 최근의 종목들도 한번 살펴보면요. 배당하면 생각나는 금융주죠. KB금융입니다. KB금융을 11월 30일 말씀을 드렸습니다. 11월 30일이라고 하면 지금 이 세로줄인데요. 이 세로줄에서 말씀을 드릴 수 있었던 이유 중에 하나는 차트상 저위험 구간인가에 먼저 합격을 했기 때문입니다. 그 이후에 최근 주가 상승률을 보면 약 10% 정도의 수익률을 거두실 수 있었다라는 부분 한번 체크를 해볼 수 있고요. 그리고 12월 1일 신한지주도 마찬가지로 그 다음 날이죠. 바로 저위험 구간에서 매수 타이밍을 짚어드렸고요. 마찬가지로 10% 정도의 수익률을 보셨습니다. 그리고 끝으로 기업은행을 말씀을 드렸죠. 거기도 마찬가지로 12월 2일 상승하는 날 바로 장 전에 작전 리포트를 통해서 금융주는 배당 기회를 잡아야 하는데 차트상 저위험 구간이 맞아떨어졌기 때문에 거기에서 말씀을 드릴 수 있었다라고 말씀을 드렸고요. 그러면 어제 저녁 방송에서도 주가 수익률이 있고 그리고 배당락을 맞게 되는데 시가 배당률에 따라서 배당락을 맞게 됩니다. 그러면 현재 내가 어느 정도의 수익을 보고 있는가? 나는 현재 종목을 10% 수익을 보고 있다라고 하면 배당락을 5% 맞는다. 그러면 배당락을 맞음에도 불구하고 나는 주가 수익도 얻을 수 있으면 홀딩하는 전략 나쁘지 않아 보입니다 라고 말씀을 드렸고요.
주가 수익률과 배당락을 합했을 때의 음수가 나온다라고 한다면 차라리 주가 수익률만 챙기고 나와도 좋은 수익을 거둘 수 있었다라는 이야기를 좀 드리고 싶었고요. 그리고 전기전자 업종에서 첫 종목으로 LG이노텍을 이번 주 살펴보았습니다. LG이노텍을 허반석의 작전 리포트에서는 언제 말씀을 드렸었느냐? 6월 1일에 말씀을 드렸습니다. 6월 1일을 세로선으로 그어보면 이 즈음이 됩니다. 그러면 마찬가지로 차트상 저위험 구간인가를 봤을 때 차트상 저위험 구간까지 내려오지는 않았지만 그래도 가장 가까운 구간에서 메타버스 하면 산업적으로 카메라 모듈이 굉장히 중요하고 그리고 애플의 TOF 3D 센싱 모듈을 납품하는 기업이기 때문에 그리고 배당금이 19년도 300원, 20년도 700원, 21년도 1300원까지 상향 조정되고 있는 기업입니다. 라는 말씀을 드렸기 때문에 이 구간에서부터 최근 상승까지 한다면 40% 이상의 수익률을 거두실 수 있을 겁니다. 그래서 배당락이 크지 않기 때문에 어떤 관점으로 보시면 좋겠다라고 말씀을 드렸냐면 목표가가 최근 40만 원 이상으로 올라가고 있고 증권사의 최근 목표가 추이는 35에서 38만 원이었습니다. 그래서 28만 원이라고 제가 화요일 말씀을 드렸는데 30만 원보다 위에서 보유하고 계신 분들은 손익분기점이 훼손될 수 있는 여지가 있기 때문에 추가 상승기에서 잘 수익도 고려해 보시는 게 좋은데 작전 리포트에서 말씀드렸던 구간인 약 22만 원 정도의 매수를 하셨던 분들은 끝까지 한번 가져가 보시는 것도 나쁘지 않다라는 말씀을 좀 드리면서 LG이노텍에 대한 리뷰 말씀을 드리고요. SK텔레콤은 고배당주죠. 그렇기 때문에 작전 리포트에서는 지난 10월 19일 말씀을 드렸습니다. 10월 19일 세로선을 그으면 이 구간이고요. 마찬가지로 차트상 저위험 구간에서 말씀을 좀 드렸습니다. 그리고 분할, 인적 분할 이후에도 배당을 줄이지 않겠다라는 기업의 약속이 있었기 때문에 마찬가지로 연말 대응을 좀 말씀을 드려본다면 적어도 5만 8천 원 이상에서 보유하고 계신 분들은 내가 배당난 이후에 나의 손익분기점이 훼손될까에 대한 고민들을 해볼 만한 단가입니다. 하지만 5만 5천 원 아래, 작전 리포트는 5만 2,500원 아래에서 매수를 했기 때문에 그래도 좀 여유롭게 오히려 배당락 이후에 추가 상승에 대한 기대감들이 있고 오히려 기간 조정에 대한 부분들을 충분히 거치고 배당락을 맞고 나서 회복하는 주가들이 종종 있습니다. 그런 것들 기억을 하셔서 잘 이어가셔도 좋을 만한 단가다라는 말씀을 드리고 싶고요. 그리고 끝으로 파트론 말씀을 드려보도록 하겠습니다. 파트론은 작전 리포트에서 지난 10월 15일 말씀을 드렸습니다. 15일 말씀을 드릴 때 제목을 뭐라고 말씀을 드렸냐면 이보다 더 내려갈 수 있을까라는 말씀을 드리면서 약 9,000원 초반대에 매수를 할 수 있는 기회가 있었습니다. 그리고 나서 지금까지 어마어마한 상승을 좀 이어가고 있습니다. 결국 상승한 이후에 내가 따라잡을 것인가에 대한 고민들을 현 구간이죠. 전 고점들을 넘어선 12,000원 이상에서 따라잡을 것인가에 대한 부분들 아주 빠른 매매를 하시는 분들 그리고 추가 상승에 대한 기대감과 나는 3에서 5% 정도의 손절도 각오한 매매를 하신다라고 한다면 따라가셔도 무방하겠지만 허반석의 작전 리포트는 차트상 저위험 구간인가 그리고 숫자상 매출액과 영업이익이 증가하는 기업인가 그리고 미래 먹거리 모멘텀이 살아있는 기업인가를 감안했을 때 파트로는 살 수 있겠다라는 말씀을 꼭 드렸습니다. P와 Q, 가격과 출하량 모두 다 상승하고 있는 기업이기 때문에 이러한 수익률을 거두실 수 있었다라는 말씀을 드리면서 오늘은 제가 메리 크리스마스라는 말씀을 드리면서 여러분들의 그간 루돌프, 수익률의 루돌프였다라는 말씀을 좀 리뷰로 드리면서 파트론 같은 경우에는 12,000원 이하에서 매수한 분들은 12,000원 위에서 매수하신 분들은 손익분기점이 훼손될 수도 있다. 왜냐? 그간의 상승률이 워낙 컸기 때문에 그래서 추가 슈팅이 나오면
수익도 고려해 보시면 어떨까라는 말씀을 드리고 싶고요. 하지만 10,000원 미만에서 매수하신 분들은 배당락과 연말에 대한 시장 분위기 그리고 연초 1월 랠리까지도 기대를 하시면서 10,000원 미만에서 매수하신 분들은 조금 더 수익 극대화를 노려보셔도 좋겠다라는 말씀을 드리면서 1월 랠리에 대한 기대감이 큽니다. 그 1월 랠리에서도 허만석의 작전 리포트 여러분들의 수익률을 이끌어드리는 견인하는 루돌프의 역할을 꾸준히 이어가도록 하겠습니다. 오늘 일주일 리뷰 여기까지 살펴보겠습니다. 네, 허반석 전문위원과 함께 이 산타 같은, 아니 루돌프 같은 수익률을 좀 소개해드렸다고 했는데 내년 1월에도 랠리가 이어질 수 있다고 하니까 계속해서 작전 리포트 시간에 함께해 주시기 바라겠습니다. 고맙습니다. 감사합니다. 네, 저희는 이제 이주현의 고수익 작전 시간으로 넘어가 보겠습니다. 네, 서경의 테마보장 이주현 전문위원 만나보겠습니다. 어서 오세요. 네, 안녕하세요. 네, 반갑습니다. 어제 이슈가 있었습니다. 중국이 세계 최대 규모의 희토류 기업인 중국 희토그룹을 출범시켰다라는 소식인데 앞으로 세계 희토류 공급망에 대해서 통제와 주도권을 강화하기 위한 그런 결정이었다라는 분석이 내려졌습니다. 앞으로 국내 시장에 있는 희토류 관련주도 어떻게 좀 대응하면 좋을지 작전 세워주시죠. 네, 뭐 여러분들 다 알고 계신 것처럼 이제 글로벌화가 끝나가는 시점이 트럼프 대통령이 이제 미국에서 이제 당선이 되면서 사실 그 전부터 이제 유럽이라든지 다른 나라들에서는 이런 현상들이 많이 발생을 하고 있었습니다. 흔히 이제 얘기하는 이제 각자 도생 그 동안은 모두가 함께 글로벌화를 추진을 했다라고 하면. 이제는 이제 일자리 문제라든지 뭐 이런 부분들이 맞물리면서 서로 살아남기 위한 제조업도 미국으로 다 가져와라 기술력은 다른 나라로 못 가져간다 이런 이야기들 계속 나오고 있는 것이 미국의 트럼프 대통령이 이제 당선하면서 좀 러프하게 이렇게 사람들에게 알려지는 그런 계기가 됐다라고 생각을 합니다. 뭐 그 전에도 유럽에서 이제 난민 문제라든지 이런 일들이 발생을 할 때마다 가짜 도생이라는 이야기들이 계속 나오고는 있었으나 결국 이제 트럼프가 좀 과격한 그런 표현을 사용하면서 이런 부분들이 이제 좀 많이 부각이 되었는데요. 특히 이제 미국과 중국의 갈등 결국은 세계 패권을 뭐 다투는 뭐 그런 부분이라고 볼 수 있겠지만. 먹고 사는 문제가 가장 중요해진 그런 시점이다라고 봐야 될 것 같습니다. 일본도 한번 중국과의 이제 갈등, 센카쿠라고 불리는 이제 그런 땅을 놓고 네 땅이니 내 땅이니 하고 싸우다가 이제 중국에서 희토류를 갖다가 일본으로 수출하는 것을 제한해 버리게 되죠. 그러면서 이 자원이 무기화될 수 있다라는 그런 부분들이 크게 이제 부각이 되기 시작을 했는데 그때부터 이 희토류라는 테마가 좀 형성이 된 게 아닌가라 이런 생각이 듭니다. 지금 최근에 이제 일어나고 있는 현상들 중에서 러시아가 유럽에 공급하는 가스를 차단을 하게 되니까 가스 가격이 폭등을 하게 되고요. 유럽에서는 굉장히 이제 겨울을 나는 데 있어서 위험 요소가 되고 있다. 그러니까 결국 자원이 무기화되는 그런 시점들이 지금 계속 발생을 하고 있는 상황입니다. 예전에는 우리에게 중요한 자원이라고 하면 당연히 지금도 여전히 중요한 자원이지만 석유라는 부분들, 1차 석유 파동, 2차 석유 파동 이런 이야기들 많이 들어보셨을 텐데 증시에 정말 큰 영향을 미치는 그런 요소다라고 생각을 하시면 될 것 같고요. 가스 역시 마찬가지고 에너지 자원들은 다른 나위 없겠죠. 그런데 이 희토류라는 부분에 대해서 많은 사람들이 좀 간과를 하고 있는 부분이 중국은 앵커님 좀 전에 얘기하신 것처럼 이번에 이제 희토 그룹이라고 출범을 시켰는데 이게 중국에 있는 국영 기업들 좀 규모가 있는
그리고 좀 작은 기업들부터 해서 이런 통폐합을 시켰다라고 보시면 됩니다. 그래서 하나의 큰 국유 기업으로 이제 합병을 시켜서 출범을 했는데, 이게 이제, 중국이 가지고 있는 히토류의, 세계 점유율, 70%거든요. 세계 히토류 공급망을 이제 단일화 시키고, 가격 결정력, 그리고 공급량, 조절을 통해가지고, 이제 뭐 자기들 마음대로 하겠다라고 하는 겁니다. 입맛에 맞지 않는 국가들이 나온다라면 히토류로 제재를 가하고, 이런 걸 지금 생각을 하는 것 같다라고 봐야 될 것 같고요. 특히 이제 코로나19가 터진 이후에 중국에 대한 반중 정서는 뭐 우리나라뿐만이 아니라 뭐 전 세계적으로 굉장히 큰 그런 상황입니다. 특히 이제 호주랑과의 또 갈등, 이런 부분들을 생각해 보면 자기네들이 이제 수입을 많이 하던 물건을 우리 더 이상 수입 안 하겠어라고 했을 때 실질적으로 피해가 있는 것은 이제 자기 자신이란 걸 알게 됐거든요. 요번에 이제 석탄을 갖다 수입 안 하면서 뭐 요소수 부족이라든지 뭐 이런 사태를 우리가 이제 겪고 있는데 뭐 전력난이라든지 중국도 굉장히 큰 부작용을 안고 있다라고 봐야 되는 부분이고 이제 그런 부분들을 생각을 해서 결국 자기네들이 수출을 하는 어떤 희소성을 가진 그런 자원에 대한 무기화를 해야겠다라는 부분은 좀 더 명확해지지 않았나라고 생각이 됩니다. 히토류에 대한 이제 제재, 그러니까 일본의 히토류 제재를 한번 하면서 이 미국이라든지 다른 나라들이 이 히토류 생산량이 워낙에 이제 중국에서 크다 보니까 대체 방안을 마련하기 위해서 좀 다방면적으로 미국 내에서의 히토류를 생산한다든지 이런 부분들을 좀 많이 추진을 하기는 했습니다. 그러나 사실 이 히토류라는 게 굉장히 좀 환경 파괴를 많이 일으키는 그런 사업이다 보니까 이게 이제 뭐 단기간에 그리고 이제 그런 부분들 정제를 해서 또 광물로서 만들어내는 그런 부분들이 단기간에 이제 뭐 다른 나라에서 이루어질 수 있는 그런 문제도 아니고 특히 이제 매장량 자체가 굉장히 중요한 부분을 차지하다 보니까 이런 부분들 뭐 미국에도 매장량은 꽤나 있습니다. 그러나 이제 땅을 다 뒤집어 파야 되는 뭐 그런 상황이 발생을 하기 때문에 쉽게 이렇게 공급량을 늘리거나 하지는 못한다라는 부분이고 채산성 그러니까 이제 이걸 공급함으로 인해 가지고 벌어들이는 수익보다는 개발 비용이 더 든다라는 거죠. 그렇지만 이 히토류라는 것은 첨단 광 무기 이제 특히 스텔스에는 무조건 이제 들어가야 되는 그런 굉장히 중요한 광물 자원들이 많기 때문에 이런 부분들이 없이는 첨단 과학이 좀 발전하는 데서 저해를 줄 수 있다라는 부분들을 좀 생각한다면 그만큼 중요도가 굉장히 높다라고 볼 수 있습니다. 어찌됐든 우리나라의 이제 관점에서 봤을 때 관련주들이 한 3개 정도로 압축을 해볼 수 있을 것 같아요. 몇 종목 더 있긴 하지만 가장 좀 대표적인 종목으로는 유니온이라든지 유니온 머티리얼 그리고 히림이라는 종목이 이제 자원 개발주로 이렇게 엮여 있는 부분인데요. 이 종목들 말고도 뭐 자원 개발, 광물 개발하는 종목들 같은 경우는 관련주로서 좀 움직임이 강하게 나왔었습니다. 그런데 시세가 이제 좀 강하고 대장급이라고 볼 수 있는 종목이 요 세 종목 정도가 되고요. 앞에 보시는 것처럼 이제 올해 뭐 한 4월 달쯤에 미중 무역 갈등이 좀 격화되는 그런 시점에 이 세 종목들이 좀 강하게 움직였었고 작년에도 뭐 시세를 한번 크게 줬었죠. 이후에 이제 기간 조정을 쭉 가져가고 있는 그런 상황인데요. 보시는 것처럼 지금 한 차례 우리나라 증시 조정 받을 때 같이 조정을 받았고 시세 분출이 이제 좀 강하게 한번 최근에 나아졌습니다. 10월, 11월에 이런 히토류 관련된 이슈가 나오면서 이제 시세가 나아졌고 이런 저항 구간에 이제 매물대가 있는 부분이기 때문에 이렇게 이제 윗꼬리를 밟고 조정이 나왔는데요. 지금 보면 이렇게 이제 2,850원 유니온 머티리얼 같은 경우는 지지를 받는 구간대에서 자리를 다시 잡아주고 있는 그런 형태로 움직이고 있다라고 볼 수 있겠고 유니온 역시 마찬가지로
시세를 줬다가 다시 반락은 했지만 이것은 뭐 하나의 그 상승을 위한 그런 파동이었다라고 우리가 볼 수 있을 것 같습니다. 그래서 6,000원대 저점 구간 잘 지지를 하고 있는 상황으로 이어진다라고 하면 좀 전에 보신 것처럼 얘기 들으신 것처럼 희토류 관련된 제재가 강화되면 강화될수록 그리고 이런 자원이 무기화되면 무기화될수록 미중 무역 갈등이 지금 당장 뭐 극적인 타협점을 찾아서 좋아진다라고 볼 수는 없기 때문에 이런 희토류 관련 주들, 그 자원 관련 주들, 뭐 어저께는 가스 관련 주들이 많이 올랐는데요. 이런 종목들이 좀 시세를 강하게 낼 수 있는 그런 환경은 만들어진다라고 보시고 장기적으로 거래가 나올 때 한번 공략을 해보시는 것도 좋은 방법이지 않겠나라고 생각이 드니까 그런 부분을 참고해보시면 좋을 것 같습니다. 네, 희토류 관련주 희림과 유니온, 유니온 머티리얼 세 가지 종목 짚어주셨고 관련 이슈를 좀 꾸준히 체크를 하면서 거래를 하는 게 좋겠습니다. 오늘 전략도 고맙습니다. 네, 감사합니다. 네, 고수익 작전타임에서 미증시부터 국내 증시까지 다양하게 다뤄드렸습니다. 잠시 뒤 개장해서 잘 활용해 보시기 바라겠습니다. 참고로 본 방송에서 제공해 드렸던 정보는 투자 판단에 대한 조언일 뿐 해당 주식의 가치나 수익률을 보장하진 않습니다. 또 서울경제TV와 서울경제신문은 당사의 브랜드입니다. 서울경제증권TV와는 무관하며 타사 유사명칭에 유의하시기 바랄게요. 저희는 잠시 뒤 순간포착 매매 시그널로 돌아오겠습니다. 고맙습니다. . 방송에서 제공하는 투자 정보는 투자 판단에 대한 조언입니다. 방송에서 제공하는 주식의 가치, 가격 상승 및 가격 하락에 대해서는 방송사에서 보장하지 않습니다.